여러분, 앵무새에게 왜 자연식을 줘야 할까요? 펠렛 사료만으로는 부족할 수 있습니다. 자연 상태처럼 신선한 과일, 채소, 곡물, 견과류를 챙겨주면 앵무새는 훨씬 건강하고 행복해질 수 있습니다. 자연식은 앵무새에게 필요한 비타민, 미네랄, 섬유질 등 다양한 영양소를 균형 있게 공급하고 딱딱한 먹이를 쪼아 먹으면서 무료함도 달랠 수 있게 해줍니다. 활동량 증가에도 도움이 되죠. 하지만 영양 불균형이 생길 위험도 있으니 앵무새의 종류와 나이에 맞춰 식단을 짜고 수의사와 상담하는 것이 중요합니다. 자연식으로 앵무새의 삶을 더욱 풍요롭게 만들어주세요.